చేయాలి. ఉమ్, అది అలవాటు చేసేసుకున్నా. 7 ఉమ్, లోపల తినేయటం. హరే ఉమ్. కృష్ణ. ఓకే అమ్మా, కంటిన్యూ చేయండి. హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీత క్లాస్లో మరి 16వ అధ్యాయంలో ఉన్నాము. దైవాసుర సంపద విభాగ యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामी नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे కృష్ణ हरे కృష్ణ हरे హరే कृष्ण హరే हरे హరే कृष्ण రామ कृष्ण హరే कृष्ण రామ हरे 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 రామ हरे हरे राम राम हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 హరే कृष्ण కృష్ణ हरे कृष्ण कृष्ण కృష్ణ कृष्ण कृष्ण కృష్ణ कृष्ण हरे कृष्ण हरे हरे హరే हरे రామ राम హరే हरे రామ राम రామ राम రామ राम హరే हरे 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 హరే కృష్ణ భక్తులందరికీ. సో దైవాసుర సంపద విభాగ యోగం అంటే దైవీ గుణాలు, దానవ గుణాలు అని చెప్తున్నాము. మేము ఇది పోయింది మేము అలా చెప్పి ఆన్సర్స్ కొన్ని చాట్ బాక్స్లో నిన్న చూసిన విషయాలు ఆల్రెడీ పెట్టారు. సో ఒకసారి క్విక్గా చూసి ఆన్సర్స్ చూద్దాం. సో అభయం అంటే నిర్భయత్వం. అంటే ఎందుకు నిర్భయత్వం అన్నది చెప్పుకున్నాము. అంటే నిర్భయత్వం అంటే మరి భగవంతుడి మీద ఎప్పుడైతే మనకి పూర్తి నమ్మకం ఉంటుందో ఆ నిర్భయత్వం అనేది మనకు ఆటోమేటిక్గా వస్తుంది. కాబట్టి ఆ నమ్మకం విశ్వాసం ఉన్నప్పుడు అంటే భగవత్ నిర్ణయాన్ని మనం ఎలా ఉన్నా సరే దానికి కట్టుబడి ఉండాలి అనేటటువంటి నమ్మకం అటువంటి నిశ్చయం మనకు గనక ఉన్నట్లయితే తప్పనిసరిగా ఇక మనకి ఏ విషయం కూడా భయాన్ని కలిగించదు. ఇది భగవద్ నిర్ణయం, దానికి మనం కట్టుబడి ఉండాలి ఏది జరిగిన అనుకున్నప్పుడు. సో ఆ రకమైన నిర్భయత్వం. చిత్తశుద్ధి అంటే మనస్సును కల్మషరహితంగా ఉంచుకోవడం. ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియ నిగ్రహం మరి ఇంద్రియ అంటే సెన్సెస్ని కంట్రోల్ చేయడం. చూసిన ప్రతిదీ కావాలనుకుంటే నిగ్రహించుకోగలగడం, తిన్న కొందికి ఇంకా తినాలనిపిస్తే కూడా నిగ్రహించుకోగలగడం, ఇవన్నీ కూడా సెన్స్ కంట్రోల్. యజ్ఞాచరణం, వేద పఠనం, తపస్సు అంటే ప్రవర్తన అని కూడా చెప్పుకున్నాం. డీపర్ మీనింగ్ మనకి నెక్స్ట్ చాప్టర్లో వస్తుంది ఆ తపస్సు గురించి. సరళ స్వభావం అంటే మృదువుగా ఉండడం, మరి మృదుత్వం అని కూడా చెప్పుకుంటే ఆ సరళత్వం. అహింస, ఏ జీవిని హింసించకుండా ఉండడం, ఎవరిని మాటలతో కూడా హింసించకుండా ఉండడం. సత్యం, కోపం లేకుండా ఉండడం. త్యాగం, మరి సెల్ఫిష్నెస్ లేకుండా సెల్ఫ్లెస్గా ఉండగలగడమే త్యాగం. ఆ తర్వాత కోరికలను త్యజించగలిగితేనే మనం సెల్ఫ్లెస్గా ఉండగలుగుతాం. అది శాంతి, మరి ఇతరుల యొక్క తప్పులు వెతకకుండా ఉండడం. అన్ని జీవుల పట్ల దయ,
సుఖాలు కోరుకోకుండా ఉండడం, మృదుత్వం, లోక విరుద్ధమైన శాస్త్ర విరుద్ధమైన పనులు చేయకుండా ఉండాలి అనే విషయాన్ని తెలిసి ఉండడం, ఎరిగి ఉండడం, దృఢ నిశ్చయం, ఈ మార్గంలో తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం, ద్రోహం చేయకపోవడం, ఎవరికి గౌరవ వాంఛ లేకపోవడం, ఇవి అంటే నన్ను అందరూ గౌరవించాలి ఇలా అనుకుంటూ ఉండొచ్చు కాబట్టి అటువంటివి లేవు. ఇవన్నీ కూడా దైవీ సంపద వాళ్ళ లక్షణాలు. సో దేవతల గుణాలు, దేవగుణాలు లాంటి గుణాలు అన్నమాట. ఇక మరి రాక్షస గుణాలు గర్వము, పొగరు, దురహంకారం, క్రోధం, మొరటతనం, అజ్ఞానం, ఇవన్నీ కూడా ఆసురి స్వభావాలని మనం దుష్ట చతుష్టయాన్ని ఒక ఎగ్జాంపుల్గా ఇక్కడ ఇచ్చారు. సో ఈ దుర్యోధన, దుశ్శాసన, కర్ణ, శకునులు. అయితే ధర్మం కనీస ధర్మం ఫాలో అవ్వాలి అంటే మరి మనకి 4 స్తంభాలు ఏమిటి? కరుణతో కూడి ఉండడం, ఎవరిని కూడా హింసించకుండా అహింస, ఆ తర్వాత నిజాయితీ, సత్యం పలకడం, మరి శుభ్రత, శుచిత్వం, అలాగే నిరాడంబరత అంటే నియమబద్ధమైన జీవితంతో గడపడం, అంటే చెడు అలవాట్లు ఏమీ లేకుండా ఒక పద్ధతిగా జీవితాన్ని గడపడం. మరి అహింస అంటే దయాభావం, అంటే మరి ఏ జీవిని హింసించకుండా, అంటే ఉదాహరణకి ఏమిస్తున్నారు అంటే ఇలా మాంసం తినకుండా, మరి చెడు అలవాట్లు ఆదర్శవంతంగా జీవించడం, అంటే చెడు అలవాట్లు ఏవి లేకుండా అలా అనుకున్నప్పుడు ఇక ఇటువంటివి చేసామంటే ఇక హీన స్థితి అని చెప్పి అర్థం. అంటే మరీ హీనమైన విషయాలు 4 ఇక్కడ కనీసం ఇవన్నా చేయొద్దు మీరు అని చెప్పి చెప్తున్నారు. ఏది? గ్యాంబ్లింగ్, అది మరి సత్యానికి వ్యతిరేకం కాబట్టి. అలాగే శుచిత్వానికి వ్యతిరేకం మరి ఇటువంటి చెడు సంబంధాలు, అలాగే క్రమశిక్షణకు వ్యతిరేకం ఇటువంటి చెడు అలవాట్లు, మరి దయాభావానికి వ్యతిరేకం మరి జీవులను హింసించడం. కాబట్టి ఈ 4 అయినా కనీసం ఒక మినిమం ధర్మ మార్గంలో ఉండాలంటే కనీసం ఈ 4 అయినా పాటించవలసింది అని చెప్పి చెప్తున్నారు. సో అందుకని ఈ 4 ఆ రకంగా, ఈ 4 అత్యంత మనం చేయకూడని పనులు కాబట్టి ఇవి చేయకుండా మనం ఎంతో ధర్మంగా ఉన్నాం అనుకోవడానికి కూడా లేదు. ఇవి లీస్ట్, ఆ లిస్టులో చేయకూడని వాటిల్లో ఇది ఫస్ట్ ఉన్నదన్నమాట. ఇంకా ఎన్నో మనం ఏ రకంగా ఎవరిని హింసించకూడదు, ఏ రకంగా అసత్యానికి పాల్పడకూడదు, ఏ రకంగా మరి ఈ క్రమశిక్షణ అనేది వదులుకోకూడదు, తర్వాత శుచిత్వం, ఇవన్నీ కూడా ఫాలో అవ్వాలి. మానసిక శుచిత్వం ఉండాలి కల్మషరహితంగా అని చెప్తారు. తరువాత అలా ఉన్నప్పుడు మరి మనకి ఆధ్యాత్మికత కూడా సాధ్యపడుతుంది. భగవంతుడి మీద మనస్సును పెట్టినప్పుడు ఈ దైవ గుణాలేమో మోక్షాన్ని ఇస్తే, మరి ఆసురీ గుణాలు బంధాలలో చిక్కుకునేటట్లు చేస్తాయి. లోకంలో ప్రాణులందరూ కూడా 2 రకాల స్వభావాలు వాళ్ళు ఉన్నారు. దైవ స్వభావాలు, ఆసురీ స్వభావాలు. దైవ సంపద గురించి చెప్పాను కదా. ఇక ఆసురీ సంపద ఎలా ఉంటుంది అంటే చేయదగిందేదో చేయకూడదేదో తెలియదు వాళ్ళకి. శుచిత్వం, సదాచారం, సత్యము ఉండవు. ఈ జగత్తంతా కూడా అసత్యం, ఆధారం లేనిదని, కోరిక కోసమే తయారైందని, ఇక వేరే కారణమే లేదు అని వాళ్ళు అనుకుంటారు. ఇలాంటి ఉద్దేశంతో వాళ్ళు తప్పుద్రోవ పట్టి అల్పబుద్ధితో క్రూర కార్యాలు చేస్తూ ప్రపంచానికి శత్రువులుగా మారి అందరికీ కీడు కలిగించే దారుణమైన పనుల్లో పాల్గొంటారు. సో ఇది ప్రపంచానికే కాదు, ఏ మనిషికి చేసినా ప్రపంచానికనే అర్థం. ఆసురి స్వభావాల నమ్మకాలు ఏమిటి అంటే శాస్త్రాలు అనుసరించరు, చేయదగిందేదో చేయకూడదు ఏమిటో తెలియదు, అసభ్య ప్రవర్తన, నేనే శక్తివంతుడనే అహంకారం, అసత్యవంతులు, అపరిశుభ్రత, నియమాలు ఇష్టపడరు, పాటించరు, నేనే సర్వనియంత్రికుణ్ణి, భోక్తను అనుకుంటారు, స్వీయ కేంద్రీకృతం, సెల్ఫిష్నెస్, సెల్ఫ్ సెంటర్డ్నెస్. ఇక ఆసురీ స్వభావాల వాళ్ళ వైఖరి ఇంద్రియ సంతృప్తే మన మానవ నాగరికత యొక్క ప్రధాన ఉద్దేశం అనుకుంటారు. ఇంద్రియాలను తృప్తిపరచుకోవడమే నాగరికత. లెక్కలేనన్ని ఆందోళనలు ఈ ఇంద్రియ కోరికల వల్ల, వేలాది కోరికల వలయంతో కామక్రోధాలతో నిమగ్నమై ఇంద్రియ సంతృప్తి కోసం ఆ కోరికలు తీర్చుకోవడానికి చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బును భద్రపరచుకుంటారు అన్నది చూసాము. ఆ రోజుల్లో దానవ ప్రకృతి ఉన్న వాళ్ళని కొందరిని ఎగ్జాంపుల్స్గా చూసాం. సో ఇక 12 శ్లోకాస్ చూసాం ఆల్మోస్ట్. సో ఈ రకంగా
ఇంద్రియ తృప్తే మానవుల ముఖ్య అవసరం అని విశ్వసిస్తూ ఆ విధంగా జీవితాంతం వరకు కూడా అపరిమితమైన దుఃఖంతోనే ఉంటారు. ఎందుకు? కోరికలు తీరకపోతే ఎప్పుడూ దుఃఖమే. అన్ని కోరికలు తీర్చుకోలేం కాబట్టి. ఈ వేలాది ఆశాపాశాలతో బద్ధులై కామక్రోధాల్లో నిమగ్నులై ఇంద్రియ భోగం కోసం అధర్మ మార్గం ద్వారా కూడా ధనాన్ని గడిస్తూ ఉంటారు అని చెప్పారు. సో అది. సో సత్యప్రభుజీ ఇవన్నీ చాలా వరకు చెప్పారు. దైవీ సంపద గలవాడి లక్షణాలు: నిర్భయత్వం, కల్మషం లేని మనసు, ఆధ్యాత్మిక జ్ఞానం, దృఢ సంకల్పం, దానము, ఇంద్రియ నిగ్రహం, యజ్ఞాలు చేయడం, పవిత్ర గ్రంథ పఠనం, తపస్సు మరియు కపటత్వం లేకుండా ఉండడం, అహింస, సత్యసంధత, క్రోధం లేకుండా త్యాగము, శాంతి, ఇతరుల దోషాలు వెతకకుండా ఉండడం, సర్వ ప్రాణుల పట్ల దయ, దురాశ లేకుండా సౌమ్యత, అణుకువ, నిశ్చలత్వం, బలం, క్షమాగుణం, మనస్థైర్యం, పరిశుభ్రత, ఎవరి పట్ల శత్రుత్వం లేకుండా, దురభిమానం లేకుండా ఉండడం దైవగుణాలు. వెరీ గుడ్. దంభం, దురహంకారం, గర్వం, క్రోధం, మొరటతనం, అజ్ఞానం ఇవన్నీ ఆసురీ స్వభావ గుణాలు. దైవ గుణాలు మోక్షం దిశగా తీసుకువెళ్తే ఆసురీ గుణాలు బంధాల్లో చిక్కుకునేటట్లు చేస్తాయి. ఆసురీ గుణాలు ఉన్న వాళ్ళు ఏది మంచి ఏది చెడు నడవడిక అనేది వాళ్ళు తెలుసుకోలేరు. అందుకనే వాళ్ళు పవిత్రత కానీ సత్ప్రవర్తన కానీ కనీసం సత్యసంధత కూడా కలిగి ఉండరు. తప్పుదో పట్టిన ఈ జీవాత్మలు అల్పబుద్ధితో క్రూర కార్యాలతో ప్రపంచానికి శత్రువులుగా మారి విధ్వంసం చేయడానికి అలా అందరినీ భయపెడతారు. వందల కొద్ది కోరికలతో కట్టివేయబడి కామక్రోధాలతో ఆవహించబడి అన్యాయ పరిస్థితుల్లో సంపదను పోగు చేయడానికి శ్రమిస్తారు. ఇదంతా వారి ఇంద్రియ సుఖాల కోసం. వెరీ గుడ్. ధన్యవాదాలు ప్రభుజీ. శ్రీనివాస్ సేవిక మాతాజీ, భగవంతుడు ఏమన్నారు అంటే, ఆధ్యాత్మిక జ్ఞాన సంపద, దానగుణం, పవిత్రత్వం, ఆత్మనిగ్రహం, వేదాధ్యయనం, తపస్సు, అహింస, ఫలాపేక్ష లేకుండా శ్రమించడం, సరళత్వం, ఇతరులను నిందించకుండా ఉండడం, కరుణ, శాంతి, త్యాగం, కోపం, దురాశ, అక్రోధం, కోపం కాదు. కోపంగా ఉంటే మరి దైవగుణం కాదు కదా. కోపం లేకుండా ఉండడం, అలాగే దురాశ లేకుండా ఉండటం, లోభత్వం లేకుండా ఉండడం, ఈ రెండు ఆసురీ గుణాలు అన్నమాట. క్రోధము, దురాశ. మృదుత్వం, మరి స్థిరత్వం, చెడు పనులు చేయడానికి సిగ్గు అంటే సంకోచం, తేజస్సు, క్షమ, ధైర్యం, శుభ్రత, అసూయ లేకుండా, కీర్తి యందు కోరిక లేకుండా ఉండడం, భయపడకు, అవన్నీ దైవ స్వభావం. భయపడకుండా ఉండడం, ఇవన్నీ నిర్భయత్వం, ఎందుకంటే భగవంతుడి మీద విశ్వాసంతో. ఇవన్నీ దైవీ స్వభావం వాళ్ళ లక్షణాలు. ఇక గర్వం, పొగరు, అహంకారం, కోపం, పరుషత్వం, అజ్ఞానం అనేవి ఆసురీ స్వభావం వాళ్ళ లక్షణాలు. దైవ గుణాలు మోక్షం వైపుకు అనుకూలమై ఉండగా ఆసురీ గుణాలు బంధాలకు కారణం అవుతాయి. నీవు దైవ గుణాలతోనే ఉన్నావు కాబట్టి పాండుపుత్ర నువ్వు శోకించకు అన్నారు. వెరీ గుడ్. ఈ లోకంలో దైవాసుర అనే 2 రకాల జీవులు ఉన్నారు. దైవ గుణాలు తెలుసుకున్నావు కదా. ఇక ఆసురీ గుణాల గురించి చెప్తాను విను అని చెప్తూ, చేయవలసిందేదో చేయకూడదేదో శుభ్రత వాళ్ళకి తెలియదు. తర్వాత శుభ్రత లేదు. తర్వాత సత్యం అనేవి ఆసురీ స్వభావం కల వారిలో కనిపించవు. శుభ్రత, సత్యం ఇవి. జగమంతా అస్థిరత్వం అని, ఆధారం లేనిది, పోషకులెవరు జగత్తుకు లేరని, భౌతిక చర్య ప్రకృతి చర్య వల్ల ఏర్పడిన జగత్తుకు కామం తప్ప వేరే కారణం లేదని వాళ్ళు భావిస్తారు. ఇలాంటి భావాలని అనుసరిస్తూ చెడును విశ్వనాశనం చేయు ఘోర కర్మలను చేస్తూ వారు కామమును ఆశించి గర్వం, అహంకారం కలవారై మాయలో ఉన్న అసుర స్వభావులు శాశ్వత అంశములు కాని వాటి యందు ఆకర్షణ కలిగి అపవిత్రులు అవుతారు. అంటే
వాళ్ళు ఇంద్రియ భోగాల పట్ల ఆసక్తి కలిగి అంటే భగవంతుడి వైపు దృష్టి లేకుండా అన్నది. ఓకే. ఇంద్రియ భోగాలు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. వెరీ గుడ్. ఓకే. సో మనం అంతవరకు చూసాము. ఇక ఇదమద్యమయా లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తిదపి మే భవిష్యతి పునర్ధనం అసౌ మయా హతః శత్రు హనిష్యే చాపరానపి ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖీ అఢ్యోభిజనవానస్మి కోన్యోస్తి సదృశే మయా యక్షే దాస్యామి మోదిష్య ఇత్యజ్ఞాన విమోహితాః. సో అసురీ స్వభావుడైన మనిషి ఎలా అనుకుంటాడంటే, ఈరోజు నా దగ్గర ఇంత ధనం ఉంది, నా ప్లాను నా ప్రణాళికలతో ఇంకా కొంచెం ధనాన్ని సంపాదిస్తాను, ఇదంతా నాదే, భవిష్యత్తులో ఇంకొంచెం పెరుగుతుంది అనుకుంటూ ఉంటాడు. అంటే ఎప్పుడు ఈ ధనాన్ని వృద్ధి చేయడం, దీన్ని ఇటువంటి ఆలోచన ఇదంతా నాది అనుకుంటున్నాడు. అంతేగాని మరి కొంత అయినా సరే అవతల వాళ్ళ మంచికి వాడాలని అస్వార్థం భావం అన్నమాట. ఇలా అనుకుంటాడు. పైగా ఏమనుకుంటాడు, ఫలానా వాడు నా శత్రువు, అతన్ని నేను వధించాను, ఇతర శత్రువులు ఎవరన్నా ఉంటే వాళ్ళు కూడా వధింపబడతారు, నేనే అందరికీ ప్రభువును, నేనే భోక్తను, పూర్ణుడును, శక్తివంతుణ్ణి, మరియు సుఖిని, అనుభవించేవాడిని నేనే, అన్నీ నేనే. అంటే భాగ్యవంతులైన బంధువులతో నేను అత్యధిక ధనశాలిని, నన్ను మించిన శక్తివంతుడు కానీ సుఖవంతుడు కానీ ఇంకొకడు లేడు, నేనే యజ్ఞాలు చేయగలను, దానాలు ఇవ్వగలను, ఇవన్నీ చేసి నేను మంచిని పొందగల మోదాన్ని, సంతోషాన్ని పొందుతాను అని చెప్పి ఆలోచిస్తూ ఉంటారు ఈ రకంగా అని చెప్తున్నారు. ఇందులో మనకి ఆలోచిస్తే సరే యజ్ఞాలు దానాలు చేయడంలో తప్పులేదు, కానీ ఏ భావంతో చేస్తున్నాడు, నేనే చేయగలననే గర్వంతో చేస్తున్నాడు. కాబట్టి మనం చేసే పని ఒకటే అవ్వచ్చు, మంచి గుణం ఉన్నవాడు దానం చేయొచ్చు, ఇలాంటి మనస్తత్వం ఉన్నవాడు చేయొచ్చు. మంచి గుణం వాడేమో ఇది నా బాధ్యత అనుకుని చేస్తాడు, మరి ఈ మనస్తత్వంతో ఉన్నవాడు నేను గొప్పవాణ్ణి కాబట్టి నేను చేస్తాను, చేసినందువల్ల నాకు పుణ్యం వస్తుంది అనే గర్వంతో చేస్తున్నాడు. సో ఒకటే పని అయినా, చేసేది ఒకటే అయినా భావాన్ని బట్టి వాళ్ళకి బంధాలు కలుగుతాయి అన్నమాట. కాబట్టి వీళ్ళ ఆలోచన విధానం ఇలా ఉంటుంది, ఇంత ధనం ఉంది, అంత ధనం ఉంది, ఇంకా కూడబెడదాం, ఇంకా తప్పులేదు, ఏముంది మరి మనం. కానీ ఏమిటంటే ఇది నలుగురికి కొంతన్నా ఉపయోగపడేటట్లు చేద్దామనే భావం లేదు. ఎంతసేపు ఇది నాది, ఇంకా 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 ఎక్కువ సంపాదించి మనమే స్వార్థంతో ఉంచుకుందాము అనే మెంటాలిటీ అన్నమాట. సో ఆ స్వార్థ భావం అది కంప్లీట్గా ఫుల్గా స్వార్థ భావం. కొంతైనా మరి ఖర్చు పెట్టాలి, మనకున్న దాంట్లో ఒక 25% అవతల వాళ్ళకి ఉపయోగపడే పనులు అవి చేయాలి కనీసం అని చెప్తూ ఉంటారు. సో అలా ఇతన్ని అనుకుంటూ ఆ తర్వాత ఏమో నేను ఫలానా వాళ్ళ శత్రువు, నాకు వీళ్ళు అంటే ఈ రోజుల్లో మనం వాళ్ళని వధించకపోవచ్చు ఎనిమీస్ని, కానీ వాళ్ళకి ఎన్నో రకాలుగా చెడు జరిగితే బాగుండు, అది జరిగితే బాగుండు అనుకోవడం కూడా తప్పే. మరి అది కూడా ఇదే మెంటాలిటీ. ఇదివరకు రోజుల్లో అంటే శత్రువులు అంటే ఏదో వధ ఇలాంటివి ఉండొచ్చు, ఈ రోజుల్లో కూడా చేసేవాళ్ళు ఉన్నారేమో, కానీ జనరల్గా మరి అవతల వాళ్ళు మనకి ఇష్టం లేకపోతే చెడు జరగాలనుకోవడం కూడా తప్పే. సో శత్రువులు వాళ్ళు సఫర్ అవ్వాలి అనుకోవడం, నేనే సుఖంగా ఉండాలి, నేనే భోక్తను, అన్నీ నేనే ఎంజాయ్ చేయాలి, నేనే చాలా గొప్పవాడిని, గొప్ప గొప్ప బంధువులతో ధనవంతులతో నేను ఉండేటటువంటి రిచ్ పర్సన్ని, ఇలాంటి అహంకారంతో కూడిన ఫీలింగ్స్ అన్నమాట. ఇలా అనుకుంటూ ఉంటారు, నాకంటే నేను చాలా శక్తివంతుడిని, నేను చాలా సుఖంగా ఉంటున్నాను. మరి అంటే ఏదైనా మనకు ధనం ఉన్నా అది భగవంతుడి యొక్క కరుణా ప్రసాదం అనేటటువంటి మనస్తత్వంతో ఉన్నదాంతో మనం నలుగురికి సహాయపడుతూ ఆ రకంగా ఉండాలి. కానీ ఇలా ఇంకా ఇంకా పోగు చేసుకుని మనం గొప్ప అవడానికి ఇదంతా అనుకోవడం కూడా తప్పు అని చెప్తున్నారు. అట్లా ఇలాంటి ఆలోచనతో అజ్ఞానంచే భ్రాంతికి లోనవుతూ ఉంటారు అని చెప్తున్నారు. ఈ రకమైన ఆలోచనలతో అనేక చిత్త విభ్రాంత మోహజాల సమావృతా
ప్రసక్త కామ భోగేషు పతంతి నరకేషు చౌ. సో ఈ రకంగా అనేకమైన భావాలతో విభ్రాంతులు, మనస్సంతా భ్రాంతిలో పెట్టేసుకుని మోహంతో వాళ్ళు మోహజాల సమావృత అంటే మోహంతో చుట్టివేయబడ్డవారై ప్రసక్త కామభోగేషు ఇక ఆసక్తులై అన్ని విషయాలు కామభోగేషు కామభోగాల్లో ఇంట్రెస్ట్తో విపరీత ఇటువంటి మోహంలో మనస్సంతా కూడా వాళ్ళకి క్లారిటీ లేక చింతలతో ఆలోచనలతో మోహంతో భ్రాంతులతో కామభోగాల పట్ల ఆసక్తితో పతంతి నరకే శుచౌ ఇక వాళ్ళు పడిపోతారంట నరకంలో. అశుచౌ అంటే అశుభ్రకరమైన అని అంటే అపవిత్రమైన నరకంలోకి వెళ్ళిపోతారు. ఈ విధంగా అనేక చిత్త విభ్రాంతులు అంటే మనసు ఈ రకంగా ఎన్నో భ్రాంతులలో పడిపోయి మనసంతా కలత చెంది ఈ కోరిక అనేటటువంటి మాయాజాలంతో ఈ మోహంలో పడిపోయి ఇంద్రియ భోగాల మీద ఆసక్తితో ఇక వాళ్ళు అశుచి అయినటువంటి అపవిత్రమైనటువంటి నరకంలో పడిపోతారు. ఇంద్రియ భోగాల పట్ల ఎంతో అనురక్తిని పొంది ఈ రకంగా నరకంలో పడిపోతారు. సో ఇక ఎంతసేపు ఇంకా ఇంకా సుఖాలు కావాలి అనేటటువంటి నరకంలో అనే ఆసక్తిలో ఇక వాళ్ళు ఇటువంటి నరకంలోనే పడిపోతారు అని చెప్తున్నారు. సో ఎందుకంటే ఈ ప్రణాళికలు ఇట్లా ఎట్లా సంపాదించాలి ఆలోచిస్తూ ఇక అధర్మ మార్గంలో ఉండడానికి కూడా వాళ్ళు వెనకాడరు. మరి వ్యాపారస్తులు ఇలా ఉన్నారంటే మరి బ్లాక్ మార్కెటింగ్ అవి చేసి ఎక్కువ సంపాదిద్దాం అనుకోవచ్చు. ఎవరికి వీలైన మార్గం ఉద్యోగస్తులు లంచాలు తీసుకుని సంపాదించి కోరికలు తీర్చుకోవాలనుకోవచ్చు. కాబట్టి ఎప్పుడైతే మనస్సు ఈ రకంగా అవుతుందో మోహంతో మనం ఇంకా ఇంకా ఇంద్రియ భోగాల పట్ల ఆసక్తి చూపించాము అంటే కోరికలు పెరిగిపోయి ఈ రకంగా మనం ఎలా అయినా ఆ కోరికలు తీర్చుకోవడానికి తప్పు మార్గంలో వెళ్తే ఇక ఆ కోరికల మీద ఆసక్తితో ఇలా అపవిత్రమైన నరకంలో పడిపోతారు. అంటే ఈ అపవిత్రమైన పనులు అపవిత్రమైన అలవాట్లు కూడా చేసి ఈ కోరికలు తీర్చుకుంటే ఇటువంటి నరకంలో పడిపోతారు. ఆత్మసంభావితా స్తబ్ధా ధనమానమదాన్వితా యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. సో ఆత్మసంభావితా స్తబ్ధ వాళ్ళని వాళ్ళే గొప్ప అనుకుంటూ అందులోనే గర్విస్తూ స్తబ్ద ధనమాన మదాన్విత ధనంతోనూ అహంకారంతోనూ వాళ్ళు భ్రాంతి చెందుతూ ఆ మోహాన్ని చెంది యజంతే నామయజ్ఞస్థ యజ్ఞాలు చేస్తూ ఉంటారు నామమాత్రంగా దంభేన గర్వంతో అవిధిపూర్వకం అంటే నియమ నిబంధనలు ఏమి పాటించకుండా వాళ్ళు ఇష్టం వచ్చినట్లు యజ్ఞాలన్నీ కూడా గర్వంతో చేస్తూ ఉంటారు. ధనము అహంకారాలతో మోహితులై మనం కృతార్థులం అంటే ఎంతో గొప్పవాళ్ళం అని భావిస్తూ గర్వంతో కొన్నిసార్లు విధి నియమాలు పాటించకుండానే గర్వంతో దంభంతో నామకార్థం పేరుకు యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తున్నారు. సో అది ఇక్కడ చూపిస్తున్నారు. సో మనం ఎంతో గొప్పవాళ్ళం అనుకుంటూ ఏదో యజ్ఞాలు అవి చేస్తూ ఉంటారు పేరుకు శాస్త్ర విరుద్ధంగా చేస్తూ ఉంటారు యజ్ఞాలు శాస్త్రాలు చెప్పిన రీతిలో. ఇక్కడ హిట్లర్ యొక్క సైన్యాన్ని చూపిస్తున్నారు, మీరు అందరూ వినే ఉంటారు అతని పేరు. సో అతను ఆ రోజుల్లో మరి 2వ ప్రపంచ యుద్ధం టైంలో మరి ఇట్లా అధర్మంగా ఎంతో మందిని మరి అతను జయించాలని చూస్తూ అత్యాశతో ఏ రకంగా చేశాడనేది చూపిస్తున్నారనమాట. సో వాళ్ళని వాళ్ళే పొగుడుకుంటూ గర్వంతో వినయం అనేది లేకుండా యజ్ఞాలు కూడా పేరుకు చేస్తూ ఉంటారు నామమాత్రం. ఏది శాస్త్ర విరుద్ధంగా అంటే యజ్ఞాలనేవి శాస్త్రం చెప్పినట్లు చేయాలి, అలా కాకుండా శాస్త్రాలకు విరుద్ధంగా చేయడం అంటే మరి అది తప్పు పనులు చేయడం అని చెప్పి అర్థం. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోప్యసూయక. ఇక అహంకారంతో బలంతో దర్పం గర్వంతో కామం క్రోధం చ సంశ్రిత ఇవన్నిటితో కలిసి వాళ్ళ ఆత్మల్లోనూ పరదేహంలో ఉన్న నన్ను వాళ్ళల్లోనూ ఇతర దేహాల్లోనూ కూడా ఉన్న నన్ను
ప్రద్విషంతోభ్య సూయక, వాళ్ళు నన్ను ద్వేషిస్తారు అసూయతో, నా మీద అసూయతో. అహంకారం, బలం, గర్వం, కామం, క్రోధంతో కళ్ళు మూసుకుపోయి భగవంతుడి పట్ల కూడా అసూయ పడుతూ వాళ్ళ దేహాల్లోనూ ఇతరుల శరీరాల్లోనూ ఉంటున్న నన్ను ద్వేషిస్తారు. మరి భగవంతుడు అందరిలోనూ ఉన్నారు. సో వాళ్ళలోనూ ఉన్న నన్ను అసూయతో ద్వేషిస్తారు. ఇక్కడ శిశుపాల వధ ఉదాహరణగా చూపిస్తున్నారు. మరి శిశుపాలుడు ఈ రాజసూయ యాగం చేసినప్పుడు వీళ్ళు ధర్మరాజు అక్కడ అగ్రులకు అందరిలోకి ఎవరు గొప్ప వాళ్ళకి అగ్రతాంబూలం ఇస్తారు. సో వాళ్ళు శ్రీకృష్ణుడికి ఇవ్వాలని నిర్ణయించుకుని ఆయనకి ఆ స్థానం ఇచ్చి వాళ్ళు ఇస్తున్నారని ఈ శిశుపాలుడికి ఈర్ష్య కలిగి భగవంతుణ్ణి చాలా మాటలు దూషించడం జరిగింది. మరి ఇంతమంది రాజులు, పెద్దవాళ్ళు, గురువులు వీళ్ళందరూ ఉంటే వాళ్ళని వదిలిపెట్టి ఈ యాదవుడికి ఇస్తున్నారేమిటి అని. సో వాళ్ళ శిశుపాలుడు తల్లికి ఒక 100 తప్పుల వరకు క్షమిస్తానని శ్రీకృష్ణుడు వరం ఇచ్చి ఉండడం చేత ఆ 100 తప్పులు క్షమించి చివరికి ఆ 100 దాటిన తర్వాత మరి చక్రంతో శిశుపాలుడి తలని ఖండించడం జరిగింది. ఇదంతా మీకు తెలిసిన విషయమే అయి ఉంటుంది. సో ఆ శిశుపాల వధ చూపిస్తున్నారనమాట. అంటే భగవంతుడి మీద కూడా ఈర్ష్యతో ఉన్నాడనమాట. సో అది దానికి ఎగ్జాంపుల్గా ఇక్కడ చూపిస్తున్నారు. అట్లా అహంకారం, బలం, గర్వం, కామం, క్రోధంతో మరి భగవంతుడిని కూడా ఈర్ష్య మీద ద్వేషం కూడా ఉంటూ ఆ భగవంతుడిని కూడా ద్వేషిస్తారు అని చెప్తున్నారు. అహంకారం, బలం, గర్వం, కామం, క్రోధంతో భ్రాంతులై ఈ అసురి స్వభావాలు తమ దేహంలోనూ ఇతరుల దేహాల్లోనూ ఉన్న దేవదేవుణ్ణైన నాయడ అసూయ గలవారే నిజమైన ధర్మాన్ని దూషిస్తారు అని చెప్తున్నారు. ప్రద్విషాంత అంటే దూషించడం, అభ్యసూయక అంటే అసూయ ఉన్నవాళ్ళు. తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షిమాప్యజ శ్రమశుభాన్ ఆసురీష్యేవ యోనిషు. సో అసూయ గలవాళ్ళు, క్రూరులు అయిన నరాధములు ఎన్ని వివిధ అసురీ జన్మలనే సంసార సాగరంలో నేను వాళ్ళని శాశ్వతంగా పడవేస్తున్నాను. సో అసూయ ఉన్న వాళ్ళు క్రూరులను, ఇటు వీళ్ళిద్దరూ నరాధములని చెప్తున్నారనమాట భగవంతుడు. తానహం వాళ్ళని నేను ద్విషత, ఈ ఎవరిని అసూయ ఉన్న వాళ్ళని, క్రూరులను, సంసారేషు భవసాగరంలో నరాధమాన్ ఈ నరాధములను నేను ఈ భవసాగరంలో పడేస్తాను. అంటే ఇక వాళ్ళు ఎప్పుడు కూడా ఇక్కడే ఉంటారు, ఈ సంసార సాగరంలో తిప్పలు పడుతూ ఈ ఎవరైతే ఇలా అసూయతో ఉంటారో, క్రూరులుగా ఉంటారో, క్షిమాప్య క్షిపామి అంటే త్రోసివేస్తాను, అజస్రం శాశ్వతంగా, అశుభాన్ ఈ అపవిత్రమైన, ఆసురీషు ఆసురీ సంబంధమైన, ఏవ నిశ్చయంగా యోనిషు ఈ గర్భాలలో. సో వీళ్ళను మరి శాశ్వతంగా ఈ అపవిత్రమైన ఆసురీ సంబంధమైనటువంటి గర్భాలలో అంటే ఈ రాక్షస వాతావరణంలోనే వాళ్ళని ఎప్పుడు నేను శాశ్వతంగా పడవేస్తాను. అంటే భగవంతుడు ఏదో కక్షతో అనడంలా, ఎవరికి ఏది ప్రాప్తమో ఒక రూల్ ఉన్నది. ఆ రూల్స్ ప్రకారం మరి ఇలా అసూయ ఉన్న వాళ్ళైనా, క్రూరులైనా ఈ రకమైనటువంటి అపవిత్ర రాక్షసులకు ఉండవలసిన వాతావరణంలోనే వాళ్ళని శాశ్వతంగా నేను ఆసురీ జన్మల్లోనే శాశ్వతంగా పడవేస్తున్నాను. అంటే వాళ్ళ నేచర్కి సూట్ అయ్యే ప్లేస్ ఏది అంటే ఆసురీ గుణాలు ఉన్నప్పుడు ఆసురీ ప్రపంచంలోనే వాళ్ళని పడవేయాలి. సో అసూయ అయినా, క్రూరత్వమైన ఆసురీ గుణాలు కాబట్టి వాళ్ళని శాశ్వతంగా నేను అటువంటి ఆసురీ జన్మల్లోనే శాశ్వతంగా పడవేస్తాను అంటున్నారు. ఆసురీం యోనిమాపన్న మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఈ ఆసురీ జీవజాతుల్లోనే ఈ మూడులు జన్మలకు అక్కడే ఉంటూ మాం అప్రాప్యైవ నన్ను ఎప్పటికీ పొందలేరు కౌంతేయ, తతో యాంతి తర్వాత పొందుతారు, అధమాం గతిం ఇక అధమ గతిని పొందుతారు. కాబట్టి ఈ అసురీయోనులలోనే మళ్ళీ మళ్ళీ జన్మించి మూఢా జన్మని జన్మని ఈ మూడులు ఈ ఆసురీం యోనుల్లోనే అంటే అసుర జాతుల్లోనే
ఈ మూడులు జన్మ జన్మలకు అక్కడే జన్మిస్తూ ఇక నన్ను ప్రాప్తం చేసుకోలేరు కౌంతేయ. ఆ తర్వాత క్రమంగా వాళ్ళు అధమాం గతిం అధోగతి పాలు అవుతారు అని చెప్తున్నారు. సో అంత అధోగతి అంటే ఇక క్రింది లోకాలకు వెళ్తారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః. వెరీ ఇంపార్టెంట్ శ్లోక. అందుకని భగవంతుడు చివరికి చెప్తున్నారు, కామక్రోధస్తథా లోభ తస్మాదేతత్రయం త్యజేత్. త్రివిధం నరకస్యేదం, 3 రకాల నరకానికి నరకస్య ఇదం 3 రకాలైనటువంటి ద్వారాలు ఈ నరకానికి ఉన్నాయి. నాశనం ఆత్మనః, ఆత్మను నాశనం చేసేటటువంటి 3 రకాల ద్వారాలు ఉన్నాయి ఈ నరకానికి. ఆత్మను నాశనం అంటే ఆత్మ ఎప్పుడు నాశనం అవ్వదు. ఆత్మ అంటే ఇక్కడ ఒక్కొక్కసారి మనస్సును బుద్ధిని ఆత్మగా రిఫర్ చేస్తూ ఉంటారు చాలాసార్లు. సో మనసును బుద్ధిని నాశనం చేసే 3 రకాల నరక ద్వారాలు ఉన్నాయి. ఏమిటవి? కామం, క్రోధం, తథా అలాగే లోభం. సో కామము, క్రోధము, లోభం అంటే దురాశ, విపరీతమైన కోరికలు. తస్మాత్ కాబట్టి ఏతత్రయం ఈ మూడింటిని త్యజేత్ వదిలిపెట్టాలి అంటున్నారు. కామం, క్రోధం, లోభం అనే 3 రకాల నరక ద్వారాలు ఉన్నాయి. అవి ఆత్మ వినాశకరాలు, అంటే ఆత్మని బంధించి వేస్తాయి ఈ భౌతిక ప్రపంచంలో. కాబట్టి బుద్ధిమంతుడైన ప్రతివాడు కూడా కాబట్టి ఈ మూడింటిని త్యజించి వేయాలి, వదిలిపెట్టాలి అని చెప్పి భగవంతుడు ఇక్కడ చాలా క్లియర్గా ఇది చెప్పారు. వెరీ ఇంపార్టెంట్ శ్లోక. మరి భగవద్గీతలో ఒకటి గుర్తుంచుకున్నా చాలా అంటూ ఉంటారు. అలాంటి శ్లోకాల్లో ఇదొకటి అన్నమాట. సో మరి ఈ కామం, క్రోధం, కామము, మరి క్రోధం, లోభం ఈ 3 కూడా నరక ద్వారా లాంటివి. కాబట్టి ఈ మూడింటిని తస్మాత్ ఏతత్రయం త్యజేత్ వదిలిపెట్టాలి అంటున్నారు. సో ఈ కామానికి ఎగ్జాంపుల్ సరే ద్రౌపది దేవి పట్ల వీళ్ళు చేసిన అవమానం చూపిస్తున్నారు. మరి క్రోధం అంటే దుర్యోధనుడికి అకారణంగా మరి చిన్నతనం నుంచే ఈ పాండవుల మీద విపరీతమైన కోపం. తర్వాత దురాశ, మరి మొత్తం హస్తినాపురం అంతా నాకే కావాలి అని వాళ్ళకు ఒక అంగుళం కూడా ఇవ్వనంటాడు. కనీసం వాళ్ళు చివరికి మాకు ఒక్కొక్క ఊరు ఒక 5 ఊళ్ళు ఇవ్వు చాలు, ఏదో రాజులం కాబట్టి ఏదో ఒకటి పాలించాలి కాబట్టి ఒక్కొక్క ఊరు మా 5గురికి ఇచ్చామంటే 5 పాలించుకుంటూ ఉంటాం, ఇంకా మాకేం అక్కర్లేదంటే ఒక్క అంగుళం కూడా ఇవ్వనంటాడు. అంతటి దురాశ, మొత్తం నాకే కావాలి. సో అది ఎగ్జాంపుల్స్గా ఈ కామక్రోధ లోభాలు ఈ నరక ద్వారాలకి కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. ఎవరైతే విముక్తులవుతారో ఈ 3 గుణాల నుంచి కౌంతేయ, ఈ తమోద్వారాల నుంచి 3 గుణాల నుంచి అంటే ఈ నరక ద్వారాల నుంచి విముక్తులైన నరుడు ఆచరత్యాత్మన శ్రేయ, అలాగే శ్రేయస్కరమైన కర్మలను ఆచరిస్తూ తతో యాతి ఆ తరువాత పొందుతాడు పరమగతిని, అంటే క్రమంగా పరమపదాన్ని పొందుతాడు. ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలు చేస్తే, ఎప్పుడైతే కామం, క్రోధం, లోభం ఈ 3 కోరిక, దానికి కారణమే క్రోధం, ఈ 2 ఉండి విపరీతమైన దురాశ, ఇవన్నీ వదిలిపెట్టినప్పుడు ఏమవుతుంది? మరి మనసంతా కూడా శుభ్రపడిపోతుంది, చిత్తశుద్ధి వస్తుంది, ఆ కల్మషరహితం అయిపోతుంది. కోపం లేనప్పుడు, కోరిక లేనప్పుడు, దురాశ లేనప్పుడు ఏముంటుంది? నిష్కల్మషత్వం. దానితో మరి మనం ఆధ్యాత్మికత వైపు వెళ్ళగలుగుతాం. క్రమంగా ఆ విధంగా పరమపదాన్ని పొందుతారు. సో ఇక్కడ భగవంతుని చేరుకోవాలి ఆ పరమపదాన్ని అంటే ఎలాగూ అంటే ఈ మెట్లన్నీ ఎక్కి, ఈ సోపానం అంటారు కదా, ఆ సోపానం ఏమిటి అంటే ఆ మెట్లు మరి ఎన్వి అంటే అసూయ, లస్ట్, కామం, ఇగ్నరెన్స్ అజ్ఞానం, యాంగర్ కోపం, ఫాల్స్ ప్రెస్టీజ్ అహంకారం, గ్రీడ్ లోభం, ప్రైడ్ గర్వం, అటాచ్మెంట్ నాది నాది ప్రతిదీ, ఇది నా ఇల్లు, ఇది నా కారు, ఇది నా అంటే టూ మచ్ అటాచ్మెంట్ అనమాట. ఏమాత్రం మనం అన్నీ చేస్తున్నా కూడా ఎంతో కొంత మానసికంగా డిటాచ్మెంట్తో ఉండాలి. ఆ టూ మచ్ రాగద్వేషాలు ఉంచుకోకూడదు. రాగమైనా సరే ద్వేషం అయినా సరే టూ మచ్గా మన అలాగని అన్ని వదిలేకపోయినా మనం చేయవలసింది చేస్తూ ఆ రాగద్వేషాలను తగ్గించుకుంటూ ఆ అటాచ్మెంట్ని తగ్గించుకున్నప్పుడు మనం కొంచెం ఆధ్యాత్మిక మార్గంలో ఒక గురువుని చూసుకుని
ఆ తర్వాత వేదాధ్యయనం, ఆస్టెరిటీ, ఒక నియమబద్ధమైన జీవితంతో ఉంటూ మరి అంటే ఇవి తినకూడదు, ఇవి చేయకూడదు, ఈ రకంగా ఉండాలి అంటూ ఇంద్రియ నిగ్రహణతో అప్పుడు ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పొంది భగవంతుడిని చేరుకోవచ్చు. సో ముందు ఈ దుష్ట లక్షణాలన్నిటినీ వదులుకోవడం ముఖ్యం. అసలు ఆధ్యాత్మిక వైపు వెళ్ళాలి అంటే ఈ లక్షణాలను ఎప్పుడైతే వదులుకుంటామో మనం క్రమేణా భగవంతుడి వైపు, ఆ పరమ పదం వైపు ప్రయాణం చేయగలుగుతాం అని చెప్తారు. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. ఎవరైతే శాస్త్ర విధులను ఉత్సృజ్య వదిలిపెట్టేసి వర్తతే కామకారతః వాళ్ళు ఇష్టం వచ్చినట్లు ప్రవర్తిస్తారో, శాస్త్రాలు చెప్పినట్లు కాకుండా వాళ్ళు ఇష్టం వచ్చినట్టు. అందుకని ఇక్కడ గ్యాంబ్లింగ్, ఆ తర్వాత చెడు సంబంధాలు, మరి తర్వాత మీట్ ఈటింగ్, మరి ఇలా చెడు అలవాట్లు ఇవన్నీ చూపిస్తున్నారు కదా. సో ఇవన్నీ చేయడం శాస్త్రాలు వద్దని చెప్పిన పనులు కదా. అంటే కొన్ని విపరీతమైన గుణాలు ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఏదైనా సరే శాస్త్ర విధులను ఉల్లంఘించామంటే శాస్త్రాలు చెప్పినట్లు చెయ్యాలి. అందుకని ఏది మంచి ఏది చెడు మనకి శాస్త్రాలు క్లియర్గా చెప్పాయి. ఆ శాస్త్రాలు చెప్పినట్లు నడుచుకోకుండా వాళ్ళ ఇష్టం వచ్చినట్లు వాళ్ళు నడుచుకుంటున్నప్పుడు నససిద్ధిం అవాప్నోతి, సిద్ధత్వాన్ని వాళ్ళు పొందలేరు. ఇంకా నసుఖం, సుఖాన్ని పొందలేరు. నా పరాంగతి, పరమపదాన్ని కూడా పొందలేరు. శాస్త్ర విధులను విస్మరించి ఇష్టం వచ్చినట్లు వాళ్ళ ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతని, సిద్ధత్వాన్ని కానీ, ఆనందాన్ని, సుఖాన్ని కానీ, పరమగతిని అంటే పరమగమ్యాన్ని కానీ పొందలేడు. సో ఈ పరమగమ్యాన్ని, సిద్ధత్వాన్ని, ఆనందాన్ని అంటే ఈ భౌతిక ప్రపంచ సుఖాలతో వచ్చే ఆనందం కాదు ఇక్కడ సుఖం అంటే. ఆ సచ్చిదానంద తత్వంలో ఉండేటటువంటి ఆ భగవంతుడి నిష్కల్మష ప్రేమ తత్వంలో ఉండే సుఖం. సో అది కానీ, పరమగతి కానీ, పరంధామం కానీ పొందలేడు ఎవరైతే శాస్త్ర విధులను ఉల్లంఘించి వాళ్ళు ఇష్టం వచ్చినట్లు ఇలా ప్రవర్తిస్తారో తప్పు మార్గాల్లో. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. తస్మాత్ కాబట్టి శాస్త్రమే ప్రమాణం, స్టాండర్డ్ అన్నిటికీ కూడా. కార్య అకార్య వ్యవస్థితం, శాస్త్రమే ప్రమాణం కాబట్టి దేనికి చేయవలసిన కార్యానికి, చెయ్యకూడని కార్యం ఏదో చెప్పడానికి స్టాండర్డ్ ఎవరు అంటే ఈ పని చెయ్యొచ్చు, ఈ పని చెయ్యకూడదు అని చెప్పడానికి స్టాండర్డ్ శాస్త్రమే. కాబట్టి జ్ఞాత్వా శాస్త్ర విధానోత్వం, శాస్త్ర విధానాన్ని తెలుసుకుని నువ్వు కర్మకర్తం ఇహ అర్హసి, ఈ లోకంలో నువ్వు కర్మలు చెయ్యి. చేయదగిందేదో చేయకూడదేదో నిర్ణయించుకోవడానికి మనిషికి శాస్త్రమే ప్రమాణం, శాస్త్రమే స్టాండర్డ్. కాబట్టి శాస్త్ర విధానాలు ఏమిటో తెలుసుకుని తదనుగుణంగా నువ్వు ఈ లోకంలో పని చెయ్యి అని చెప్పి భగవంతుడు లాస్ట్ కి ఇక్కడ చెప్పారనమాట. కాబట్టి ఈ 3 నరక ద్వారాలు, కామక్రోధ లోభాల నుంచి తప్పించుకున్నవాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలు చేస్తూ క్రమంగా పరమగతిని పొందుతాడు. ఈ రకంగా శాస్త్ర విధులను త్యజించి ఇష్టం వచ్చినట్లు పనిచేసి తన ఇష్టం వచ్చినట్లు ప్రవర్తించేవాడు పూర్ణత్వాన్ని గాని, సుఖాన్ని గాని, పరమగతిని గాని పొందలేడు. కాబట్టి ప్రతి ఒక్కరు కూడా శాస్త్ర నియమాల ద్వారా కార్య అకార్య అంటే చేయదగిందేది, చేయకూడనిదేది అనేది వ్యవస్థితం నిర్ణయించుకోవడంలో శాస్త్ర నియమాలను అర్థం చేసుకోవాలి. ప్రతి ఒక్కరు శాస్త్ర నియమాల ద్వారా కార్యం అంటే ఏమిటి, అకార్యం అంటే ఏమిటో అర్థం చేసుకోవాలి. అలా జ్ఞాత్వా శాస్త్ర విధానోత్వం, శాస్త్ర నియమాల్లో చెప్పినట్లుగా కర్మకర్తం, కర్మను చేయి. ఇహ అర్హసి, ఈ జగత్తులో నువ్వు తప్పకుండా. అలా విధి నియమాలు తెలిసే మనిషి కార్యాన్ని చేయాలి, తద్వారా అతడు క్రమంగా ఉద్ధరింపబడతాడు అంటే. కాబట్టి ఇక్కడ శ్లోకంలో ప్రతి ఒక్కళ్ళు ఏది చేయాలో ఏది చేయకూడదు చెప్పడానికి స్టాండర్డ్ శాస్త్రాలే. కాబట్టి శాస్త్ర విధానాన్ని తెలుసుకుని ఈ లోకంలో కర్మలు చేయి అని చెప్పి చెప్తున్నారు. సో ఇంతటితో 16వ అధ్యాయాన్ని ఫినిష్ చేశాము. ఇక్కడ
మనకి సత్యయుగంలో మరి ఈ దైవ దానవ గుణాలు అనుకుంటున్నా కదా, దైవ గుణాలు భగవంతుడు, మరి దానవ గుణాలు ఉన్న హిరణ్యాక్షుడు ఆ రోజుల్లో వేరు వేరు గోళాల్లో గ్రహాల్లో ఉండేవారు. మరి త్రేతాయుగంలో దైవ గుణాలు ఉన్న రావణుడు, మరి ఆసురీ గుణాలు దైవ గుణాలున్న రాముడు, ఆసురీ గుణాలున్న రావణుడు వేరు వేరు దేశాల్లో ఉన్నారు. ద్వాపర యుగంలోకి వచ్చేసరికి దైవ గుణాలున్న పాండవులు, దానవ గుణం ఉన్న కౌరవులు ఒకే కుటుంబంలోనే ఉన్నారు. ఇక కలియుగంలో దైవ దానవ గుణాలు ఒకే మనిషిలో ఉంటున్నాయి. కాబట్టి మరి మనందరిలో కూడా ఈ కంసుడు, శిశుపాలు లాంటి గుణాలు ఉన్నాయి. ఈర్ష్యలు, అసూయలు, కోపాలు, ద్వేషాలు. కాబట్టి మనం ఇవన్నిటినీ మరి మనం వదులుకోవాలి. వదులుకుంటేనే మనం భగవంతుడి వైపు వెళ్ళగలం అని చూసాం కదా. సో ఏం చేయాలి, మనం ఏ రకంగా ఈ గుణాలు వదులుకోవాలి అంటే ఇలా భగవన్నామ స్మరణలో, భగవత్ చింతనలో మనం ఉన్నప్పుడు క్రమేణా మనకి కోపాలు, తాపాలు తగ్గే అవకాశం ఉంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో